আইজকু আবার গিয়া তুমতানরে একটা জিনিস দেখাইমু, আর ই জিনিসগু দেখার বাদে তুমিতাইন হয়তো আচরিত অইবায়। আর যুদিন আচরিত অও তে সারায় ফেসবুকো দেখলে ফলো করিও, আর ইউটিউবো দেখলে সাবস্ক্রাইব করিও, আর যতটুক পারো অতটুক শেয়ার করবায়। আর আইজকু দুখ লাগবো, দুখ লাগবো, যেটা জিনিস আপনাইন্তরে দেখানি যাইয়ার বা যেটা দেখবায় বহুত দুঃখর বিষয়, কিন্তু করবার লাগি ই ভিডিওগু বানাইছি। আর আমরা দেখতাম যেন আমরার বাড়ি ঘরে মানে যেরা মানুষ বিদেশ আইছইন, বিদেশ আওয়ার বাদে কিতা হালত অয় বিদেশর মাঝে, তে আমি দেখাইবার লাগি থুড়া চেষ্টা করমু ইনশাআল্লাহ। আমি আশা করি তুমিতাইন পুরা ভিডিও দেখবায়। গতিকে আইজকুর ভিডিওটা স্টার্ট করি, আও। তো মানে আমি অনো মানে রুমো যাইমু, রুমো গিয়া মানষরে পাইমু, পাইলে জিকার করমু তারা কিলা কিতা কররা। এখন লকডাউনর সময়, লকডাউন অই যাইবো, আর মানে দেখি কিতা অয়, হ্যাঁ। রুমো গিয়া হামাই চাই, রুমো কিলা কিতা দেখি চাই, রুমো তারা কিতা করইন বা কিতা কররা। হ্যালো ভাই, কিতা খবর? কিতা কররা? ইয়া আল্লাহ, ইটা তুমতানর রুম নি? ও, তা রুমো খাও নি তুমিতাইন? ও, তা তুরা হুতা না নি? কেমন কষ্ট করো? কষ্ট মানে আর কইও না, কষ্ট। ইয়া আল্লাহ। অউলা কষ্ট কররায় নি রান্দি? ও জাগাত খাওয়া, জাগাত ও হুতা নি? জাগাত খাওয়া, জাগাত হুতা। ও। তে এখন কিতা করতায়? না, এখন তো লকডাউন দিলাইলো। ও, এখন 2 দিন আস্তা আছে। কামুম নাই নি, কামুম নাই নি? না, কামুম নাই। ইয়া, তে তো বেতালা কষ্ট কররায় না নি? ও। তে এখন কিতা করতায়, বাড়ি যাইতায় গি নি? বাড়ি যাইতাম তো, এখন ট্রেন ট্রেনও বন্ধ অই যায়। ও। পয়সা কড়িও নাই, কিলা পয়সা কড়ি নাই না নি? তে ইটা কেমন কষ্ট অয় কেরালা কামো? কেরালার কামো ভাই, ইটা আর কষ্ট মানে, বেতালা কষ্ট। হাছাও নি? অয়। আচ্ছা, অইবো, ঠিক আছে। তে তো ভাইরে কইয়ার এখন তুমি ইয়ং জেনারেশন যেগু নিউ প্রজন্মরে কিতা মেসেজ দিতে চাও? মেসেজ অখান দিতে চাইয়ার যে, আমরার হুরুতা মুরুতা ভাই বিরাদে পড়উক্কা। হ্যাঁ। পড়িয়া মানে আমরা যেটা করি আর ইটা কষ্ট অইবো ইলা। ওকে, ওকে, ওকে। তে তাইন কইতরা আইজকে আইছি আরেক জাগাত, বুঝছো নি? তে আইজকে দেখমু যেন মানে ইনোর যেরা এরা কলোনিত মানুষ যেরা থাকইন, তারার হালত কিতা বা তারা কুন পরিবেশো বা কুন হিসাবো করোনার সময় এখন বর্তমানে তারা কুন হালতো আছইন। আর করোনায় বর্তমানে লকডাউন করিলিছে, সারায় মাস্ক পিন্দিও, দয়া করি যেনো যাও ডিস্টেন্স মেইনটেইন করিয়া চলিও। আর এখন তারারে জিকার করমু যেন তারা কিতা পজিশনো আছইন বা কিলা হালতো আছইন, তুমারে আমি দেখাইবার লাগি চেষ্টা করমু। ও ভাই, চাও ইখান কলোনির হালত দেখো। ও চাই ইনো এক কলোনি, বুঝছো নি? কলোনিত বর্তমানে আইছি, আইয়া দেখিয়ার অউ অনো একজন আছইন। ভাই, কিতা খবর কও চাই? ভাই, কিতা কইতাম খবর, আইছি মানে বাড়ি থাকি। হ্যাঁ। আইয়া অলা বিপদি বনছি, লকডাউনও পড়ি গেছে। হ্যাঁ। আর অতন চলা মুশকিল অই গেছে। আইজ 4-5 দিন থাকি কাম নাই। কাম নাই না? কাম নাই। কষ্ট কেমন করা? কষ্ট অর নি? কষ্ট অর ভাই। ইস। তে বর্তমানে এখন মানষে আর কি বড় কষ্ট করা, তারা কষ্ট স্টার্ট অই হারছে, বুঝছো না নি? করোনার সময় আর এখন বর্তমানে লকডাউন। তে এরা মানষে কষ্ট, তো মানুষ অনো দেখি আরেকজন অনো আছইন বর্তমানে। তা ভাই, কিতা খায় খবর কও চাই? আর খবর তো ভালা আর কি, অত অনো থাকি, অত এক রুমো তিনজন করি ঘুমাই, রুমো রুম। হাছাও নি? ও। মানে কষ্ট কররায় না মিষ্ট কররায়? ও তো দুটো কষ্ট আর কি, কোন সময় কষ্ট, কোন সময় আরাম আর কি, অত ওলা আর কি। ওলা যার না নি? ও। আচ্ছা, তে ইনোর মানষে আর কি তারা অউলা বিদেশ সুখে দুঃখে মানে দিন কাটানি লাগে, আর ইতা বেশিরভাগ মানষে সুখ করইন না দুঃখ করইন। তে আইজকুর ই কলোনির মাঝে মানে অতখানউ যেন আমি দেখাইবার লাগি চেষ্টা করছি, যতখান দেখছইন আপনারা অতখান আমি চেষ্টা করছি দেখাইবার লাগি। আর দয়া করি যেরা ফেসবুকো দেখরায় ফলো করিও, যেরা ইউটিউবো দেখরায় সাবস্ক্রাইব করিও, যতটুক পারো শেয়ার মারিও। অউ রুম, তারার রুমর মাঝে মানুষ অনো থাকা, অনো খাওয়া, অনো রুয়া, তে দেখো তুমিতাইন অউ পজিশনটা, মানে মানষে বিদেশে কিলাখান কষ্ট করইন, আর কুনগুলা মানষে কষ্ট করইন আমি কইয়া দিলে, আর যেগুলা মানুষ আইয়া লোকেল কাম করইন, পাকার মিস্ত্রি করইন, রাজমিস্ত্রি করইন, ডালাইর কাম করইন, এরা আর কি বেশি এরার কষ্ট অয়। গতিকে আমি ই ভিডিওর যোগে মানে আপনাইনতর সারারে দেখাইতাম চাইয়ার যেন মানষে বিদেশ আওয়ার বাদে লোকেল কামো কত কষ্ট করে। রুমো যাইয়ার, রুমো যাই, রুমো যাই, তারা রুমো দেখাই নি, তা রুমো মানুষ থাকইন তো। আর এইগুলা রুমে দেখি তো, এই রুমে মানুষ আছে নি? কি খবর কাকুরা? হ্যাঁ। ভালা আছো নি? হ্যাঁ। ও, খাওয়া দাওয়া করতাছো? খাওয়া দাওয়া কোথায় পাবো? কাম নাই। কাম নাই নি? কাম নাই। ও, আচ্ছা, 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 কও চাই। হ্যাঁ। মানে খাওয়া দাওয়া কিরকম, কাম কাজ কিরকম করতাছো? এখানে থাকা, এখানে খাওয়া নি? খাওয়া দাওয়া নেই। এখানে খাওয়া দাওয়া করো? ও, আপনারার ঘর কই? কলকাতা। কলকাতায় নি? ও, রেশন কাম কাজ পাও নি না পাও না? পাই না, কাজ পাইনি। পাও না? ও। ও তো আজকে এক সপ্তাহ থেকে বইয়া আছে গো। এক সপ্তাহ থাকি? ও, এক সপ্তাহ থেকে বসে আছে, কাজ নাই। ও। কাজ পায় না। ও। খাইবার এখন পয়সা নাই ওর কাছে। ওহো, এরকম ঝামেলাত আছো না? অনেক ঝামেলা। আর এখানে, ও, এখানে খাওয়া রুয়া সব কিছু করো না? ওই যে এক জায়গায় খানি, এক জায়গায় থাকা, এক জায়গায় সব কিছু। ও, আপনার, আপনার? একই অবস্থা। কাম কাজ পাও? না, না, ঠিক মতন পাই না। ও, এই হাজিরা বাজিরা পাইয়া কত করি পাও? মজুরি ওই তো 800 টাকা, 850 টাকা। 800, 850 অইলে একদিন কাম করলে 3 দিন নাই না? এইরকমই? হ্যাঁ। ও। আর তো লকডাউন দিছে গো। হ্যাঁ। লকডাউন দিছে, এখন কি করবো? লোকগুলা ঘরো যাইতে পারতেছে না। হ্যাঁ, হ্যাঁ, হ্যাঁ। তোমরা ঘরো যাইবা? ঘরো যাইতে পারছে, এই লোকটা ঘরো যাইবো এখন, তে এখন ঘরো গেলে কাজ টাজ করতে পারলো আরে। ও। পেটে ব্যথায় চলতে আছে লোকটা। ও, তে অউ দেখো মানে মানষে কত কষ্ট করা বিদেশ আইয়া বর্তমানে তারা খাওয়া রুয়া সারা একলগে অউ নু আর কি সব অলা থাকইন, কষ্ট করইন সব মানুষ, আমরা যতগুলা মানুষ আছে সব মানষে অলা কাম করইন। মাস ফুরার লগে লগে আমরার বাড়ির যেগুলা মানুষ আছে, ইগুলা মানষে তো মাস ফুরার লগে লগে পয়সা দেওয়া লাগে। তে অউ দেখো মানষর হালত, মানে মানষে কত কষ্ট কররা, বুঝছো নি? তে তুমি তাইন যতটুক পারো ইতা ভিডিও শেয়ার করিও, যাতে হর এক মানষে ভিডিওগুলা দেখতে পারে বা মানষে বিদেশে কতটুক কষ্ট করে, কত কষ্ট অনুভব করো, কমসে কম যেরায় দেখরায় না কষ্ট অনুভব করো, যত পারো শেয়ার মারিও, ফেসবুকো দেখলে ফলো করিও, ইউটিউবো দেখলে সাবস্ক্রাইব করিও, আর যত অয় অত শেয়ার মারিও। কিতা কররায় তুমি তাইন, কিতা কররায়? কাম কাজ আছে না কাম কাজ নাই? কাম কাজ নাই, ও তো বই রইলাম। বই রইছো নি? কাম কাজ কিতা চলের উলের না নি? না, কাম কাজ চলে না। কষ্ট অর নি? হয়, হয়। কেমন কষ্ট অর? তা পুরা কষ্ট। আর তুমি তো রে বউ একদম হিরোর লাখান দেখা যার। তোমার খবর কিতা? কাম কাজ চলের নি? কাম কররায় নি? আজকে তো বন্ধ হয়ে গেছে, বুঝছো না? হ্যাঁ। ও কোন দিন খুলে আল্লাহ জানে। ও, তে এখন কিলা কষ্ট কররায় না বালা ঠিকঠাক চলের? এখন অত কষ্ট করি আর না, মানে করাত লাগ অইবো আর কি। করা অইবো, এখন লকডাউন চলে বর্তমানে, না নি? বর্তমানে লকডাউন। ও, তোমার বাড়ি কানো? আমরা বাড়ি তো উদালি। উদালি, তোমার? ও তো উদালি। উদালি নি, ও। তে ও খাটল, খাটল পাকিছে নি দেখি চাই। ও চা, ও চা। কিতা রে, খাটল পাকিছে নি? না, খাটল পাকের আর কি, খাইতাম আর কি কইয়ার, বুঝছো না? হ্যাঁ। খাটল পাকের আস্তে আস্তে, খাইতাম কইয়ার। পাকিলে খাও নি, পাকিলে খাও নি? ওই, ওই। পাকিলে খাই। তোমার? ও পাকিলে খাই তে। খাও নি? ও, ধরছে আল্লাহ দিলে খাটল না? না, না, আমরা কত খাটল ধরছি। ও, বহুত ভালা লাগছে জায়গা এখানে। খাটল ধরছে। ওই দেখো, আমরা আত দিয়েও ধরতে পারি। হ্যাঁ, হ্যাঁ, হ্যাঁ। এটা বহুত মজার খাটল। তারার রুমো কষ্ট করলে কিতা অইলো? খাটলও আছে, ও দেখো, ও দেখো। দেখছো নি, খালি দুমুর, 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 দুমুর করে খাইবা না। আচ্ছা, অউ এক জাগা দেখাইয়ার, ই জাগাত অইছে তারার কুয়া। কুয়ার থাকি তারা পানি তুলে, কত কষ্ট, মোটরর কুনু সিস্টেম নাই। কুয়ার থাকি ডাইরেক্ট পানি তুলিয়া তারার কাপড় ধোয়া, নাওয়া, খাওয়ার পানি নেওয়া, অউ তাতে কত কষ্ট করিয়া তারা মানে বিদেশে কাম করে মানষে। আর অউ দেখো, অউ জাগাত নাওয়া, গতিকে কত কষ্ট অইবো তুমি তাইন নিজে আইডিয়া করো। এক জাগাত বাথরুম, এক জাগাত লেট্রিন, এক জাগাত রুম, তে কত কষ্ট করিয়া মানষে কাম করের বিদেশ। তে যতটুক অয় অতটুক শেয়ার মারি দিমু আমরা সারায়। আর যত পারি ফেসবুকো দেখলে ফলো করমু, ইউটিউবো দেখলে সাবস্ক্রাইব করমু। আর অউ দেখো তারার রুম, রুমর মাঝে তারা কিতা কররা, ইনো কিতা জিনিস হয়তো তারার ইস্তার উস্তার অইতে পারে। আর অউ দেখো রুমর যেনো রান্দা অনো হুতা, আর হর এক রুমো অলা তো আপনারা দেখরায়। আর ইনো কিতা বা মরিচ বাজিতরা, চাটনি অইতো মনে কয় তেলতেলা, তেলতেলা চাটনি অইবো। অয় তারা বিদেশ কষ্ট কররা, তারা তো খাইতা। কিছু জিবরাত তেল না লাগাইলেও তো অইতো নায়। মজা আবার, মজা করি খাইলে মজা অয়। গতিকে অউ দেখো ইস্তার, কিছু মানষে মনে কয় রোজা ধরছইন। তে যেরায় রোজা ধরো না, বাড়িত থাকিয়াও, সুখে থাকিয়াও, প্লিজ দয়াখান করি দেখো, বিদেশর মানষে কত কষ্ট করি অইলেও, সারাদিন কাম করি আইয়াও, রোজা ধররা, ইফতার রেডি করি থইছইন। মাশাআল্লাহ, মাশাআল্লাহ। যতটুক অয় ভাইয়াইন, তুমি তাইন শেয়ার মারি দিও, যতটুক পারো। আর ফেসবুকো দেখলে ফলো করি লাইও, আর ইউটিউবো দেখলে সাবস্ক্রাইব করি লাইও, আর যতটুক অয় অতটুক শেয়ার মারি দিও। আশা করি তুমরার ভিডিও ভালা লাগবো। যেতাও দেখাইলাম, যেতাও দেখলায়, মানে অউ হালতো আর কি, অলা মানষে কেরালাত কাম কররা বা অলা কেরালাত কাম করিয়া অতা রুমো থাকইন বা অলা সিস্টেমে কাম করইন, অলা কষ্ট করইন। কুনু কুনু মানুষ রুমো যেনো হুতিতরা অনো খাইতরা, যেনো হুতিতরা অনো রইতরা, যেনো রান্দিতরা অনো খাইতরা, অউ অলা হালতে আর কি চলের। তে বর্তমানে ই জাগা ইখান থুড়া ভালা জাগা, থুড়া ভালা লাগের, আমারও আইয়া ভালা লাগের। তে যতটুক অইছে আমি অতটুক করছি, চেষ্টা করছি আপনারাইন্তরে দেখাইবার লাগি। তে যেহেতু যুদিন আপনারার মনে অয় যেন তুমরার ভালা লাগছে ভিডিও, তো বারবার কইয়ার প্লিজ শেয়ার মারি দিও। আর যেরায় ফলো করছো না, ফলো করি লাইও। আর যুদিন ফেসবুকো দেখো তে ফলো করি লাইও। আর যেরা ইউটিউবো দেখরায় সাবস্ক্রাইব করি লাইও। আর এরারে কইয়ার, বউত মানষে কইছইন যেন ফলো কিলা করতাম। ফলো আমার নামর সাইডে দি দেখবায় বেল এগু আছে, অউ বেলো টিপা মারবায়, মারার লগে লগে অল নোটিফিকেশন তলে লেখা আইবো অল নোটিফিকেশন, অউত ক্লিক করবায়, ফলো অই যাইবো। গতিকে যতটুক পারো অতটুক ফলো করিও, শেয়ার করিও। Bye bye, next আগলা ভিডিও মে মিলতা হুঁ।